আশেকর হতা হইয়ুম না। এনে আশেক অলর মইধ্যে তো অভাব নাই আশেক। উগ্গুয়া আশেকর হতা হইয়ুম না। এই যে বেলালরে হইল্যা লার, কেন আশেক না নাকি আশেক নয়? ইন হইল্যা আশেক, কেনগরি হইয়ুম? আঁর নবী দুনিয়াত্তুন যনর ফরে, দুনিয়াত্তুন এন্তেকালর ফরে যেত্তে বলে মসইদর মইধ্যে আজান দিবার লাগি, আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ হঅনর ফোঁয়ার ফরে, হাঁডানির লাই আর সাম্মর বিকার বারান্দার নিজামে গিয়ই। সম গরি, কসম গরি, জীবনত আর হনদিন আঁই আজান ন দিয়ুম। আবু বকর সিদ্দিকত্তুন এজাজত লইয়েরে জেহাদত গিয়ই। শামত জেহাদত গিয়ই। হনো কিয়ে নবীরে স্বপ্ন ন দেখে, নবী এন্তেকালর ফরে ফইল্যা স্বপ্ন দেইক্যে দে বেলাল, বেলাল। ইন কেন হতা? তুঁই আজি এতদিন ফইয্যন্ত আঁর ছাড়া রইয়ো দে মদিনা ছাড়ি। শেষ রাতিয়ে দেইক্যে দে। আল্লার নবী হদ্দে বেলালরে, ইন কেন ওফাদারি? ইন কেন আশেক? তুঁই আজি 6 মাস আঁর মদিনা ফেলাইয়েরে রই গিয়ো গই দি, আঁর লাই ফান ন ফরের? আল্লাহু আকবার। হনে হদ্দে? আল্লার নবী। হারে হদ্দে? বেলাল। ফোঁয়ারে ফোঁয়ারে ঘুমত্তুন উডিয়েরে, উজু হালাম ন বানাই, চল কে চল, চল কে চল। আঁডি, শামত্তুন হডে, হডে দে? মদিনা আই যার গই দি। শুধু হানা ফিনা ন হাই, শুধু ফেশাব ফেহানা গরি গিয়ে, নামাজ ফরি গিয়ে টাইমে টাইমে। 6 দিন নে 7 দিনর মইধ্যে আই মদিনা আই ফইছে। 6 দিন 7 দিনর মইধ্যে কি আই গিয়ে? মদিনা যেত্তে আই গিয়ে ওই বেক্কুন খুশি বন্যা হারের, ও মারে বেলাল আইস্যে দে বউত দিন ফরে। গেইল গই দে অবাজি নবী এন্তেকালর ফরে আর ন দেখি, আইস্যে দে। বেক্কুনে হদ্দে বেলাল, উগ্গুয়া আজান। বেলালে হদ্দে আঁই কসম গরি, আঁই আজান দিতাম ন। বেলালও আজান দে, ইসরাইলও আজান দে। ইসরাইলর আজান ইবা হডে হদ্দুর ফইয্যন্ত ফোঁছে? থানার দূর ফইয্যন্ত ফোঁছে না? এই ইসরাইলর মানুষ, হযরত বেলালে যেত্তে বলে আল্লাহু আকবার আজান দে, হনো মাইক্রোফোন ন আছিল, মাইক ন আছিল, হনো ডইল্যা যন্ত্রপাতি ন আছিল, মাইক্রোফোন ন আছিল, আধুনিক যন্ত্র ন আছিল। আল্লার কসম গইল্যাম, খানায়ে কাবার রবর কসম গইল্যাম, হযরত বেলালর আজান ইবা সপ্তম আসমানরে ছেদ গরি আল্লাহ পাকর আরশ আজিমত যাই ফোঁছি যাইতো, সুবহানাল্লাহ। কেন হতা? ই কেনে? কি? এই বেলালত কি আছে দে? বেক্কুনে মিলিয়েরে হদ্দে ন অইবো। হুসনাইন। আল্লাহু আকবার। সাইয়্যিদা শাবাবি আহলিল জান্নাহ। আল্লাহ। হুসাইন আর হাসান আর হুসাইনরে লাগাই দিয়ে। ও হাসান আর হুসাইন, তোঁয়ারা যাইয়েরে বেলালর হাছে রিকোয়েস্ট গরো। আর তোঁয়ারা যাইয়েরে হয়তো হইলে বেলাল আজান দিবো। দোস্ত আহবাবঅল, হুসনাইন, হাসান আর হুসাইন দুনোজন আইয়েরে হদ্দে, চাচা, আঁরা এক্কান অনরে, আঁরা এক্কান আবেদন জানাইয়ুম, আঁরা এক্কান রিকোয়েস্ট গইজ্জুম, অনে ধরিবেন না? এ হতা হঅনর ফোঁয়ারে ফোঁয়ারে বেলালে হদ্দে, এ আঁর আল্লাহু আকবার জানে জিগর, এ আঁর আল্লাহু আকবার খলিজার টুরা, তোঁয়ারা কি হইতে লাইগ্যো? তোঁয়ারা আবেদন আর আরজ নয়, তোঁয়ারা হুকুম গরিবা, বেলালে হুকুম ইয়ান ফালন গরিগিয়ো। সুবহানাল্লাহ। আঙ্কেল, চাচা, আঁরাত্তু রাজি, অন রাজি, আজান উইনতে মনে হদ্দে। হযরত বেলালে হদ্দে, আঁই তো কসম গরি গেলাম, অসুবিধা নাই, 1000 বার কাফফারা দিয়ুম। এর মদিনার মিম্বরর মইধ্যে উডি বেলালে যেত্তে আজান দিয়া আরম্ভ গরি গিয়ে। দোস্ত আহবাবঅল, জোয়ান, বুড়া, মাইয়াফোয়া, মরদফোয়া, মাইয়াফোয়াঅল বলে হম গার মইধ্যে ওড়না নাই, মাথার মইধ্যে হঅর নাই, ঘরত্তুন বাইরে গিয়ই, আজিয়া মুহাম্মদুর রসুলর জমানার আজান কেনে আঁরা উনিত ফারি। সুবহানাল্লাহ, কেন আছে?